หลายเส้นละ คายากอยู่ ติดยาก ติดภาระ ลูกลาวหลายแฮง ลูกลาว 30 เกือบ 30 ละ เกือบ 30 ตัว แต่กี้ลาวสิตักบาตร ตักบาตรเฮือนลาว ช่วงตอนนั้น ได้ดอกหน้าแล้งบ่ บาดนี้ หลังๆ มานี่บ่ได้ตัก เพราะว่ามันเฮือนลาวฮกแฮง แม่แอมก็ได้ไปอยู่เนาะ เคยไปอยู่ ช่วงตอนแต่เฮือนลาวบ่ทันฮกแฮง แม่น้อยได้ไปแล้วบ่ เคยไปแล้วบ่ อ๋อ บ่ทันเคยไป ลาวตักบาตรครบ 3 ปีบ่ แม่แอม ครบบ่เฮ้ย อาตมาก็หลง บ่ ต้องหลายกว่าหั่น เออ ประมาณสองนั่นแหละ แต่สามไปเฮ็ดอยู่วัด แม่นบ่ นั่นล่ะ เออ แต่สามไปเฮ็ดอยู่วัด ไปตักอยู่วัด ทีแรกลาวมาอยู่บ่ทันโดนนะ บาดนี้เฮือนบ่ทันฮกแฮง บาดนี้เฮ็ด 2 ปีแล้ว บาดเอาไปมาบาด โอ้ ลำบากแฮง สิตักบาตรแต่ละปีนี่ต้องเมี้ยนเฮือนแบบว่าแม่นโรงงาน บาดลูกๆ เพิ่นหลายๆ โตนั่นก็หลาย บาดจักสิเอาไปไว้ไส ย้านถืก ย้านมันกัดคน ย้านกัดโยมไปอันนี้อันแน่นะ ก็เลยบ่ได้เฮ็ดนะ ได้ไปเยี่ยมไปตักบาตร 2 ปีนะ 2 ปี ต้นไม้ก็บ่ทันใหญ่แต่กี้ คุมื้อนี้อาตมาเห็นอยู่ในรูป รู้สึกว่าต้นไม้ต้นใดลาวปลูกฮกเบิดรอบข้างไป แล้วก็ต่อออกหลายหม่องหลายบ่อนนะ ปีกออกนะ อยู่ แล้วก็เลยบ่ได้ตักบาตร แต่ว่าอาศัยแต่ไปทำบุญเอาอยู่วัดอันแน่วัดนี้แน่ แต่ว่าจุดเด่นของลาวก็คือเป็นผู้ที่ให้ทานอาหารนี่หลายอย่าง กะวันพระมานี่ กับข้าวลาวเฮ็ดมาเนี่ย ล้นเกินผู้ที่กินนะ เฮ็ดแต่ผู้กินน่ะน้อยกว่าอันของลาวเฮ็ด ลาวเฮ็ดหลายนะ คนมักให้ทานในจุดนี้นะ ให้ทานของกิน เฮ็ดเผื่อหลายนะ เฮ็ดเผื่อหลาย มื้อเช้าลาวก็เฮ็ดอิหยัง ข้าวเหนียวบักม่วง อาตมาก็กินแต่บักม่วงนั่นแหละเว้ย ของมันนั่นหลายอย่างน่ะนะ อาหารมันหลายอย่าง สิไปกินข้าวนำ มันก็บ่ได้กินแนวอื่นติล่ะ บ่ได้ฉันแนวอื่น ฮอดคิวบักม่วงบาดนี้ก็ฉันได้ตั้งแต่อันบักม่วง มันฉันง่าย แต่ว่าข้าวมันของแท้ มันแน่น คันคนเฮาธรรมดานี่ คันถึงคราวเวลากินอาหารเช้าอาหารเที่ยง คันได้เฉพาะข้าวกล่องบักม่วงเหนียวจั่งซั้น ข้าวเหนียวบักม่วง ก็กินส่ำนั้นก็อิ่มนั่นนะ แต่ว่ามันของพระ มันก็ฉันตกฉันได้หลาย หลากหลาย ให้โยมเขาเจ้าได้อานิสงส์นะ เขาเจ้าเฮ็ดมาแต่ละเจ้าแต่ละเจ้ามา ก็เอาแทบทุกอย่าง ใช้คำว่าเอาแทบทุกอย่าง เผื่อหย่อนไว้ บางครั้งลางอันก็ลืมจั่งซี้นะ ลางเทื่อมันก็ข้ามไป แต่ว่าพยายามเอาให้ทุกอัน เอาอย่างละเล็กอย่างละน้อย ข้าวคือกันก็ตักทุกหม้อ แล้วก็เอาทุกกระติบนะ เอาอย่างเล็กอย่างละน้อยนะ เพราะว่าให้ทานมาก็หวังว่าสิให้พระเอาก่อนนะ ได้กินของเจ้าของ หรือหั้นก็จั่งค่อยเป็นนั่น ญาติโยมผู้ที่มาร่วมกิจกรรม ได้กินนำกันจั่งซี้นะ ก็คือพระก็คือต้องเอาอย่างเล็กอย่างละน้อยนะ พอได้อานิสงส์คือว่านั่นแหละ หยิบเอา บาดแล้วคันอันนี้หนึ่งก็สิมันแซ่บ สิไปกินแต่อันแซ่บได้ก็บ่ได้ เดี๋ยวมันสิบ่ได้เผื่อท้อง เผื่อส่วนที่ช่องว่างนี่ไปอันฉันของเผื่อนำนะ ก็เลยต้องฉัน ต้องแบ่งเฉลี่ยกัน แต่ว่าถึงคราวเวลาบักม่วง ข้าวเหนียวบักม่วง มันก็ได้กินแต่บักม่วงเต็มที่เลยนั่น เฒ่าเพิ่นก็ตักมาเต็มถ้วย แต่กินแต่เฒ่านั่นก็อิ่มอะเด้ เทาอะ ลาวไปซื้อมาแต่ไส ไปมุดเอา ไปมุดเอา ไปงมเอา อยู่ไสบ่นี่ อยู่ตลาดบ่ แม่น้ำใหญ่อยู่ไส แม่น้ำใหญ่ เขาเจ้าไปอันนี้ ไปเอา มันมีน้ำ มันมีเทาเนาะ เทาหลายตินี่ ตะไคร่น้ำ แต่กี้มันสิอยู่บ้านหนองเทา สาหร่ายน้ำจืด เออ เว้ามันคือ สาหร่ายน้ำจืด เอามาใส่ ใส่บักถั่วแหน่ ใส่บักพริกแหน่นะ มันก็คือเข้าไป คนก็กินก็แซ่บนะ เกี่ยวกับเรื่องอาหาร พวกอาหารต่างๆ หลากหลาย ห่อมากินแหน่ แบ่งให้พวกอยู่เฮือนเขาเจ้า ห่อให้เขาเจ้า แบ่งเมือสู่กินบ่เบิดวันพระนะ มาคนหนึ่งก็กินได้หลายปานใด คนหนึ่งกินบ่หลายดอก คือญาติโยมพระคือกัน พระก็ฉันบ่หลายนะ แต่ว่าเอาเผื่อ เผื่อมันเหลือแหน่จักหน่อยอาตมา เพราะว่าคันเอาพอดีน่ะ มันก็สิ กับข้าวกับน้ำญาติโยมมันก็สิคือจั่งบ่ได้เอาซี้นะ เหลือหั่นอาตมาก็เผื่อพอได้เอาไปให้หมากินนำนะ กินนำ ใส่คุไว้เล็กๆ น้อยๆ นะ พอได้ให้หมากินนำ แต่ว่าคันคืออยู่วัดใหญ่ คันมีพระหลายองค์ สิไปเอาหลายบ่ได้ ต้องเอากินให้พอดี ฉันพอดี คันซั้นผู้หนึ่งเหลืออยู่ส่ำนี่ ผู้สองผู้สามนี่ บวกกันเข้าบาดนี่ เป็นกะละมังหมดเลย แต่ว่าคันคืออยู่นำพระนำกันหลายๆ องค์นะ ก็ต้องปรับลงอีกนะ ปรับลงบ่ให้เอาหลายนะ เพราะว่ามันเฉลี่ยไปแล้วมันก็มีหลายองค์นะ คันเหลือหลายนี่ก็เป็นที่น่าติเตียน ติเตียน เขาเจ้าเห็นว่า โอ้ย พระกินข้าว ฉันข้าว อิหยังคือเฮ็ดเหลือหลายแท้ เป็นเดนหลายแท้ ของที่เขาเจ้าหามาด้วยความลำบาก สิเป็นข้าวก็ดี ดำนา เฮ็ดไฮ่นา เฮ็ดไฮ่มัน เฮ็ดไฮ่นาจั่งซี้นะ เฮ็ดข้าวนาจั่งซี้นะ ข้าวไฮ่ข้าวนา ด้วยความลำบากนะ ผลิตออกมาแต่ละเม็ดจั่งซี้นะ ต้องเห็นคุณค่า เห็นคุณค่าของพวกข้าวเม็ดแต่ละก้อน แต่ละเมล็ด เพิ่นว่านะ กินให้พอดี ให้เบิด กับข้าวก็คือเอาไว้พอดี ส่ำอิ่ม เพิ่นว่า คันคือหลวงปู่ชาเนี่ย เพิ่นสิว่า ฉันข้าวเอาให้พอดี กะว่าอย่ามันอิ่ม เพิ่นว่า ให้เหลืออยู่ห้าคำนะ หมายถึงว่าให้มันหย่อนเมื่อมันอิ่ม ให้เหลืออยู่ห้าคำ ให้เซากิน กินน้ำเข้าไปเนี่ย เอาน้ำกอกเข้าไปแล้วบาดมันสิพอดี อิ่มพอดี ให้เผื่อน้ำนะ หลวงปู่ชาเพิ่นบอกวิธีการปฏิบัติของอันพระนะ ลูกศิษย์ลูกหา กินเนี่ยกินให้มันอิ่ม เพิ่นว่า ให้เหลือหย่อนมาจักห้าคำ เฮาก็กินน้ำเข้าไป มันสิอิ่มพอดีนะทีนะ อิ่มพอดี วิธีการฉัน การปฏิบัตินะ แล้วก็บ่เลี้ยงหมานะ บ่เลี้ยงหมาก็คือบ่ต้องเผื่อ บ่ต้องเผื่อเศษอาหารให้กับสัตว์สาว่าสิ่งอื่นจั่งซี้นะ กินแต่เจ้าของพอดีอิ่มนะ มันก็งามอีกแบบหนึ่ง งามของการปฏิบัติ แล้วก็เฮ็ดให้ญาติโยมเขาเจ้าเห็นแล้วก็คือบ่มีหม่องติเตียน พระนี่คือต้องปฏิบัติ ก็คือเฮ็ดให้มันมีหม่องน้อยที่สุด ให้โยมเห็นแล้วก็คืออย่าให้เกิดความติเตียนนะ ให้เป็นความงาม เจ้าก็สิเป็นแบบอย่างของญาติโยมได้ นี่คือหลักปฏิบัติของพระนะ คันเฮ็ดให้เป็นที่น่าติเตียน เขาเจ้าเห็นเขาเจ้าก็เบื่อหน่ายนะ เฮ็ดให้เขาเจ้าบ่ศรัทธา ในเมื่อบ่ศรัทธาในพระสงฆ์ เขาเจ้าก็บ่อยากเข้ามาทำบุญให้ทาน แล้วก็บ่รักษาศีล แล้วก็บ่เข้ามาจำศีลปฏิบัติธรรม เพราะความบ่เชื่อมั่น บ่เชื่อมั่นในพระสงฆ์ บาดมันก็เฮ็ดให้ศาสนาเสื่อม คำว่าศาสนาเสื่อมบ่แม่นว่าธรรมะคำสอนพุทธเจ้าเสื่อมเด้ คนเสื่อมนะ คนเสื่อมนะ คนเข้าบ่ถึงธรรมะคำสอนพระพุทธเจ้านะ คือญาติโยมบ่ศรัทธาอยู่ในพระสงฆ์ ก็ลามมาหาอันพระพุทธศาสนานะ เขาเจ้าบ่แยกแยะนะ บ่แยกแยะว่าธรรมะคำสอนกับพระสงฆ์นี่นะ มันก็คนละอย่าง หมายถึงว่าพระสงฆ์ที่บ่ได้ปฏิบัติดีปฏิบัติชอบนะ ปฏิบัติบ่ตั้งอยู่ในอัน อริยายะปฏิปันโน สามีจิปฏิปันโน จั่งซี้นะ มันก็คนละอย่างนะ คันปฏิบัติดีปฏิบัติชอบนะ ก็เป็นที่น่าเลื่อมใสนะ จั่งว่าพระสงฆ์นี่มีหน้าที่ในการเผยแผ่พุทธศาสนานะ คือเอาประโยชน์นะ ประโยชน์ในส่วนที่คนทั้งหลายนี่ฮู้ได้ยากนะ ใช้คำว่าฮู้ได้ยากซะ ก็พยายามนะ เฮ็ดให้มันได้เต็มที่ในการเผยแผ่ศาสนานะ เผยแผ่เอาประโยชน์ให้แก่คนนะ เอาของดีให้แก่คนทั้งหลาย ผู้ที่เขาเจ้าบ่ฮู้จัก โดยการเฮ็ดโตนี่ให้มันดี น่าเลื่อมใสซะก่อนเบื้องต้นนะ บาดในเมื่อเฮ็ดตนให้ดีให้น่าเลื่อมใส มันก็เป็นประโยชน์แก่ญาติโยมนะ ดึงโยมเข้ามาปฏิบัติธรรม ความหมายนะ ให้ทาน รักษาศีล และก็ปฏิบัติธรรม บาดประโยชน์มันก็เกิดขึ้นแก่ผู้ที่ปฏิบัติคือโยมน่ะนะ เป็นการโปรดญาติโยมนะ เพราะว่าต้องอาศัยพระสงฆ์ในการเผยแผ่ เผยแผ่แบบนี้นะ เผยแผ่แบบนี้นะ เผยแผ่การเฮ็ดให้ดู ทำให้เห็นจั่งซี้นะ เป็นการเผยแผ่เบื้องต้น โยมคือกัน โยมก็เผยแผ่ศาสนาได้นะ ให้เข้าใจโลดว่ามันเป็นสิ่งที่คนทั้งหลายนี่รู้ได้ยาก คนทั้งหลายนี่ต้องการที่ไปขออ้อนวอนเอา ไปบนเอามันง่าย แนวนั้นก็ง่าย เขาเจ้าก็เข้าถึงง่าย แต่ว่ามันแฮ่งเป็นสิ่งที่บ่ถูกทาง และก็บ่ได้จริงนะ ที่มาไปอ้อนวอน ไปขอเอา ไปบนเอา แต่ว่าของจริงบาดนี้นะ คือการที่จะต้องเฮ็ด อยากได้หยังก็ต้องเฮ็ดเอา บ่แม่นมาไปอ้อนวอนขอเอา คันอยากพ้นทุกข์ อยากดับทุกข์ ก็ต้องดับที่เจ้าของนะ นี่เป็นหลักพุทธศาสนา แต่ว่าคนนะ เข้าถึงยาก เพราะว่าคนนี่บ่อยากเฮ็ดนะ อยากขอเอา บ่อยากลงมือทำนะ นี่ ตัวนี้เป็นเรื่องของอันปัจจัยหรือว่านิสัยพื้นฐานของคนเฮานะ ทุกคนสิเป็นแนวนี้นะ มันยากซะ มันยาก สิมานั่งปฏิบัติธรรมนะ สิมาเสียสละให้ทาน คันคนใจบ่เป็นบุญแล้ว มันบ่น้อมมานะ บ่เฮ็ดนะ เฮ็ดยาก แต่ว่าคันผู้ใดเฮ็ดแล้ว มันก็จั่งค่อยสิพอจะเข้าใจแล้ว จั่งค่อยพัฒนาเจริญไปเรื่อยๆ นะ ตามกับการปฏิบัติธรรม ภาวนานี่ เว้าเรื่องนั่งสมาธิ เดินจงกรมนี่ มันเป็นสิ่งที่เฮ็ดยากสำหรับผู้ที่บ่ทันมีศรัทธา คันผู้ที่มีศรัทธานะ มันก็เป็นเรื่องง่าย แต่ว่าเบื้องต้นในการจะเอิ้นเขาเจ้าเข้ามาปฏิบัตินี่ บ่แม่นเรื่องง่าย บางคนนี่ดึงกันอยู่เป็นปีเป็นชาติมันก็มี ผู้เดียวน่ะนะ เดี๋ยวนี้ โปรดเอาเป็นปีเป็นชาติพุ้น ชาติหนึ่งพุ้นเด้ บ่แม่นธรรมดานะ เจ้ามันไปช้าแฮง คนผู้ใดผู้หนึ่งสิมาเปลี่ยนความคิด ความเห็นเป็นความเห็นชอบนี่ เห็นรู้ตามความเป็นจริง เห็นกรรมดีกรรมชั่วนี่ เปลี่ยนความคิดเขาเจ้านี่ โอ้ บ่แม่นเรื่องง่ายนะ แต่ว่ามันเป็นสิ่งที่เข้าถึงได้ยากนะ แต่ว่าก็ต้องเฮ็ด ต้องพยายาม ให้เข้าใจโลด พระพุทธเจ้าเพิ่นตรัสรู้ ช่วงที่แรกนั้น ตรัสรู้ รู้เห็นธรรม ตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า เพิ่นจึงคิดว่า โอ้ ธรรมนี่เป็นสิ่งที่ฮู้ได้ยาก ปฏิบัติตามนี่ได้ยากนะ เป็นสิ่งที่เฮ็ดได้ยาก คนสิมาปฏิบัติตามนี่เป็นไปได้ยาก จนเพิ่นมีความคิดว่า จะบ่สอน จะอยู่เอาความสุขจากการบรรลุธรรมนั่น เสพความสุขนั่นจากธรรมะที่เพิ่นได้บรรลุธรรมน่ะ อยู่เพียงแค่ผู้เดียวนะ เพราะว่าเพิ่นเห็นแล้ว โอ้ คนนี่เข้าถึงยาก ปฏิบัติตามได้ยาก ก็เลยมีความคิดที่ว่านะ บ่อยากเผยแผ่ธรรมะคำสอนพระพุทธเจ้า ตัวนี้เป็นจิตเบื้องต้นเบื้องแรกที่เพิ่นบรรลุธรรมใหม่ๆ จนได้มีพรหม เพิ่นว่า พรหมนี่ลงมาอาราธนานะ เห็นบ่ อันที่เขาเจ้า อันพวกทายกทั้งหลายนั่น ที่เพิ่น ก่อนที่มีพระแสดงธรรมนั่น เพิ่นสิอาราธนาธรรมซะก่อน เอาคำของพรหมมาอาราธนาพระให้เพิ่นแสดงธรรม เอามาสมมุติเฮ็ดให้เป็นแบบอย่าง หรือว่าเอาธรรมะ หรือว่าเอารูปแบบของกิริยาของพระพุทธเจ้าเนี่ย เอามาแสดง เป็นพิธีการสืบทอดให้คนรุ่นหลังได้รู้จักนะ เฮ็ด เห็นบ่ ที่ว่า พรหมา จะ โลกาธิปติสัมปติ กัตอัญชลี อันทิวรัง อายาจาทะสันติทา สัตตาปรชชาติกา เทเสตุธัมมัง อนุกัมปิมังปะชัง เพิ่นว่านะ คันเว้าบ่ผิดเด้ แม่นอยู่บ่แม่แอม บ่ อันน่ะคือเขาเจ้าเว้า อันอาราธนาพระแสดงธรรม นั่นล่ะคือคำของพรหมที่มาอาราธนาพระพุทธเจ้านะ ให้เพิ่นไปแสดงธรรมนะ ขอให้พระสัมมาสัมพุทธเจ้าเนี่ย โปรดแสดงธรรมโปรดแก่สัตว์ทั้งหลาย ผู้ที่มีฝุ่นธุลีในดวงตา มีน้อยยังมีอยู่ เพิ่นว่าซี้นะ พรหมอาราธนา โดยความหมายคร่าวๆ นะ หมายถึงว่าสัตว์ทั้งหลายนี่ สัตว์ทั้งหลายนี่บ่ได้หมายเฉพาะเจาะจงว่าเป็นคน โดยจุดเดียว โดยภพเดียวนะ แต่ว่าคำว่าสัตว์ที่พรหมอาราธนาพระพุทธเจ้า ใช้ศัพท์คำว่าสัตว์ทั้งหลายนี่ หมายถึงว่าสัตว์ทั้งหลาย ทั้งเทวดา มนุษย์นะ มนุษย์ พรหม ยม ยักษ์ต่างๆ นะ ที่มีดวงตา ที่มีฝุ่นในดวงตานี่ ธุลีในดวงตานี่น้อยนี่มีอยู่ จั่งซี้นะ ก็สามารถจะเป็นประโยชน์แก่สัตว์เหล่านั้นนะ ความหมายจั่งซี้นะ แต่ว่าพระพุทธเจ้าเพิ่นก็เลยรับอาราธนาจากพรหม จะค่อยเผยแผ่พุทธศาสนา นี่ เทียบเคียงถึงจุดนี้ก็คือว่า ธรรมะพระพุทธเจ้านี่ คันปฏิบัติจริง ก็ได้ผลจริง แต่ว่าการจะปฏิบัติเนี่ยมันต้องอาศัยกำลังหลาย กำลังศรัทธา ศรัทธาต้องมีหลาย บ่แม่นว่าสิมาเฮ็ดเอามื้อเดียว บางคนสิคิดว่า อิหยังนะ ไสสมาธิมันเป็นแนวใดเดี๋ยวนี้ เหาะได้อีหลีบ่ ว่าซั่น คิดจั่งซี้ เบิ่งสิลองไปจำศีลเบิ่ง มันสิได้อีหลีบ่ มาก็มามื้อเดียวนั่นนะ สิมานั่งเอาเลยจั่งซี้นะ มาลองเบิ่งมื้อเดียว คันบ่เห็นเนี่ยก็คือสิบ่มาจั่งซี้นะ โอ้ย สิมาเฮ็ดเอาแนวนี้เชิญโลดแหละ สิมาเอาอัน มานั่งปฏิบัติธรรมจำศีลมื้อเดียวซั่นน่ะ นะ สิมาเห็นธรรมะพระพุทธเจ้านี่ คันบารมีบ่เต็มนะ บ่พอกพูนจนเต็มแล้วเนี่ย บ่เต็มเปี่ยมเนี่ย บ่มีทาง บ่มีทาง เห็นบ่ ปะรุ่นเฮ็ดมาจักปีละ สิมาเฮ็ดเอาศีลเดียว ศีลเดียวเนี่ย โอ้ย บ่ได้แล้ว นี่หมายถึงว่ามันยากนะ มันยากระดับหนึ่ง สำหรับผู้ที่บ่มีศรัทธา แต่ว่าคันผู้ที่มีศรัทธาแล้วบาดนี้ มันก็ง่าย ศรัทธามี ความเพียรวิริยะมันก็มี สติ สมาธิ ปัญญา ก็จั่งค่อยเกิดขึ้นมา บ่แม่นเรื่องจะมาเฮ็ดเอามื้อเดียว ศีลเดียว เดือนเดียว ปีเดียว ให้เข้าใจว่าต้องพยายามเฮ็ดไปเรื่อยๆ นะ เฮ็ดไปเรื่อยๆ วางจิตให้มันถูกนะ เฮ็ดเอาบุญจั่งซี้นะ เฮ็ดเอาบุญ ปฏิบัติเอาบุญ ควบคู่กับการใช้ชีวิตอยู่นะ ในส่วนที่มีภาระอันใดก็เฮ็ดไปนำนะ เพราะว่าเฮาก็สร้างกรรมดีกรรมชั่วก็ปะปนมาตั้งแต่ภพก่อนชาติก่อน ก็บ่ได้บวชจนตายจั่งซี้นะ บ่ได้บวชจนตาย เป็นชาติสองชาติ จั่งค่อยสิมาบรรลุธรรมมาเลย คันคือพระอัน พาหิยานลาวบวชจนตาย เห็นบ่ บวชจนตายชาติหนึ่ง ตายคาผ้าเหลือง บำเพ็ญภาวนา โสตายใส่ ขึ้นไปเทิงภูเทิงเขาพู้น ถีบไม้ไผ่ลง บันไดไม้ไผ่ลง คันบ่ตายนี่คือบรรลุธรรม คันบ่บรรลุธรรมนี่ก็คือตาย บ่เอาเสบียงขึ้นไป บ่เอาน้ำ บ่เอาอาหารขึ้นไป ทางนี่ไปได้อย่างเดียว ไปได้ขาเดียว บ่มีทางกลับ คันแม่นรถไฟนี่ก็คือรถไฟเที่ยวนี่ ซื้อตั๋วแล้วมีแต่ไปอย่างเดียว บ่มีขากลับ จั่งซี้นะ คันไปประสบผลสำเร็จแล้วก็คือจั่งค่อยรอด คันเดินทางไปแล้วขึ้นรถไฟสายนี้ไปเนี่ย คันพ่ายแพ้เนี่ยก็มีแต่ตาย เห็นบ่ เขาเจ้าที่เขาเจ้า พวกเขาเจ้าตีชิงเมืองสมัยเก่า ยุคหกเบ้งก็ดี ยุคพระนเรศวร ยุคพระเจ้าตากสิน บุเรงนอง สารพัด ยุคเก่านั่น เขาสิมีไพ่เด็ดไพ่สุดท้าย ไพ่สุดท้าย ถึงคราวตาจวนมา เสบียงอาหารนี่เบิด กำลังพลทหารนี่ ต่ำ กำลังพลหรือว่ากำลังใจของทหารนี่ตกต่ำ มีการปลุกขึ้นมาทุบหม้อข้าวนะ สิเข้าตีเมืองบัดนี้ คันตีบ่ได้ก็คือตาย ทุบหม้อข้าวถิ่มเลย บ่ต้องเผื่อว่ามื้ออื่นจะกินหยังนะ เอาบั้งจ๋ำปืนสุดท้ายเลย ทุบใส่ให้พวกทหารทั้งหลายฮู้จักเลยว่า สู้ตายเทื่อเดียวนี่นะ คันชนะจะค่อยรอด คันชนะคือเข้าไปกินข้าวอยู่ในเมืองว่าซี้นะ ทุบหม้อข้าวถิ่มเลย มื้ออื่นสิเข้าไปกินข้าวในเมืองว่าซั่นนะ จั่งซี้นะ เขาเจ้าสิใช้ตัวนี้เป็นไพ่สุดท้าย เฮ็ดให้ทหารมีความฮึกเหิมนะ คือการเดินทางเข้าตีครั้งนี้เป็นครั้งสุดท้าย คันชนะจั่งค่อยได้กินข้าว คันบ่ชนะก็คือถิ่มเรือนร่าง ชีวิตนั้นถิ่มไป ตายไปนะ มันก็มีกำลัง นี่คือกัน พระพาหิยศาสตร์นั่น ก็คือมีความคิดทั้งเบิดทั้งเจ็ดรูปนั่น ขึ้นไปบำเพ็ญภาวนา สละชีวิต เลือดและเนื้อ สละชีวิตให้แก่การบำเพ็ญ ให้แก่การบวช ข้าวนี่บ่เอาขึ้นไป น้ำก็บ่เอาขึ้นไป ปีนขึ้นไปเทิงภูเขาสูงๆ หน้าผาชัน เพิ่นว่า ปีนขึ้นไปแล้วก็ขึ้นไปเบิดทั้งเจ็ดคนแล้ว บาดนี้ก็ถิ่มบันไดไม้พายนั่น เตะลงถล่ม ตุ้มลงมา อ้าว บาดนี้ก็บอกกัน บอกกันด้วย บอกเจ้าของด้วยว่า คราวนี้พวกเราทั้งหลาย หรือว่าเฮาทั้งหลายนี่ บ่มีที่เพิ่งอื่นแล้วนะ ทางลงนี่ ที่มีทางเดียวคือทางขึ้นมาน่ะ ตอนนี้ก็ถิ่มลงไปน่ะ เบิดหนทางจะถอย เบิดหนทางจะลง มีทางเดียวก็คือการบำเพ็ญภาวนา คันได้บรรลุธรรมแล้ว จั่งค่อยจะได้ใช้อภินิหาร คืออภิญญา เหาะลงไปบิณฑบาต จั่งค่อยสิได้กินข้าว คันบ่ได้บรรลุธรรมนี่นะ คันตายก่อนบ่ได้บรรลุธรรมนี่ ก็คือยอมตาย ชาตินี้ขอใช้ให้แก่ทำประโยชน์ หรือว่าสร้างบารมีให้แก่พุทธศาสนา ในความเป็นภิกษุนี่ เต็ม 100 เปอร์เซ็นต์นะ คือยอมตายนะ ยอมตายนะ จั่งว่ามาสุดท้ายคือพระพาหิยะเนี่ย บุญสะสมมาบ่หลาย บ่เพียงพอต่อการบรรลุธรรม บ่เพียงพอต่อการจะได้คุณวิเศษอันใด บำเพ็ญไป เอาไปมาเนี่ยขาดอาหาร ขาดน้ำ 7 มื้อ เพิ่นว่า เสียชีวิตคาการบำเพ็ญความเพียร เสียชีวิตมรณภาพในขณะบำเพ็ญความเพียร 7 มื้อตาย ตายด้วยความที่ศรัทธาในพุทธศาสนา เจ้าของได้บวชในพุทธศาสนา เจ้าของได้ปรารภความเพียร ปฏิบัติธรรมภาวนาน่ะ ในพุทธศาสนานะ ตั้งจิตไว้โดยชอบ ปฏิบัติบุญที่เป็นกุศล สุดท้ายแล้วก็คือตายขาดใจตายไปละนะ กายนี่ตายไป แต่ว่าจิตวิญญาณนี่บ่ตาย ก็ขึ้นไปจุติ ไปอุบัติ เกิดขึ้นเทิงสวรรค์พุ้น ไปเกิดเทิงสวรรค์ชั้นสูงๆ ดาวดึงส์ ยามาก็ว่าไป สวรรค์ชั้นสูงๆ ดาวดึงส์นะ พุ้น เพราะอานิสงส์จากการบวช อานิสงส์จากการปฏิบัติธรรมจนตาย ตายคาผ้าเหลืองเพิ่นว่านะ ในส่วนน่ะนะ จะค่อยได้ไปเกิดสู่สวรรค์ภพภูมิที่เป็นสุคติ ต่อมาก็ยังค่อยได้กลับมาเกิดเป็นคนแล้วก็ได้บวช บ่ได้บวชมันน่ะ มาฟังธรรมพุทธเจ้าได้บรรลุธรรมเป็นอรหันต์ นั่นคือการสร้างบุญญาธิการมาแต่ภพก่อนชาติก่อน ปฏิบัติธรรมจนตาย ชาติเดียวนี่คุ้มเลยนะ ชาติเดียวนี่ คันแม่นภาษาของไอ้ทำมาหากินนะ ใช้คำว่าทำมาหากินนะ ไปทำมาค้าขายครั้งเดียวนี่คุ้มทั้งชีวิต ได้รายได้มานี่ สามารถจะเลี้ยงชีวิตได้ตลอดชีวิตเลยนะ ส่ำถืกเลขซะ ถืกเลขเทื่อเดียวนะ สมมุติได้ฟัง ได้เป็น 100 ล้านนะ สามารถจะใช้อยู่ใช้กินได้เบิดชาติ ชาตินี้นะ เบิดชาติ นี่คือกัน การบวช เป็นภิกษุในพุทธศาสนา ศรัทธาอยู่ ปฏิบัติอยู่ ศีลก็รักษา ปฏิบัติก็พยายามเฮ็ดอยู่ นี่ คันได้ตายคาผ้าเหลืองนี่ คุ้มไปหลายชาติ กินบ่เบิด ชาติเดียวนี่กินบ่เบิดนะ ไปชาติหน้านี่คือนะ มีอยู่ มีเหลือกินเหลือใช้ เหลือกินเหลือใช้ คุ้มไปอีกหลายชาตินะ หลายชาติ จนกว่าจะบรรลุธรรมพุ้นนะ เพราะว่าบุญบวชเนี่ยมันมีอานิสงส์มาก ผลานิสงส์มากนะ สืบต่อพุทธศาสนาด้วย สร้างประโยชน์แก่พุทธศาสนา และก็สร้างประโยชน์แก่เจ้าของ โดยการบำเพ็ญบารมี 10 ทัศ 10 อย่าง อยู่ในนี่ละ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ ขัตติ สัจจะ อธิษฐาน เมตตา อุเบกขา บารมี 10 ทัศอยู่ในนี่ ในการบวชครบเบิดอยู่ในนี่ เป็นโยมนี่มันก็บ่ได้พอ 10 ทัศ บารมี 10 ทัศนะ 10 ทัศนะ บ่ได้พอ 10 ทัศเด้ แม่นบ่แม่แอมนะ 10 ทัศ ลองไล่เบิ่งติเฮานะ ไล่เบิ่งว่าชาตินี้เฮาได้บารมีในข้อใดแหน่ ในบารมี 10 อย่าง 10 ทัศนี่ เขาเอิ้นบารมี 10 ทัศ บารมี 10 ทัศนี่ ต้องให้บำเพ็ญเจริญจนเต็มครบทุก 10 อย่าง สิสามารถได้บรรลุธรรม โอ้ สิสามารถจะตรัสรู้เป็นพระสัมมาสัมพุทธเจ้าได้นะ บารมี 10 อย่าง เฮ็ดบ่พอบ่ได้ อยู่ในจำนวน 10 ทัศนี่ 10 กองนี่ ต้องบำเพ็ญให้มันเต็มเปี่ยมเบิดทุกข้อ เบิดทุกข้อเลย คันว่าทานนี่ก็ต้องให้ทานแบบยิ่งยวด เต็ม คันเพิ่นตั้งไว้ว่าคุณของการให้ทานนี่จะต้องได้ 100 เปอร์เซ็นต์ จั่งค่อยจะเป็นขั้นต่ำของความจะสามารถจะได้คุณความเป็นพระสัมมาสัมพุทธเจ้า สิได้ 50 60 บ่ได้ คันสาวกนี่ก็สิได้อยู่ สาวกนี่ได้ยามจัก 20 30 ก็ได้บ่เต็มนะ ข้อหนึ่งเต็ม ข้อหนึ่งบ่เต็ม จั่งซี้นะ ปนกัน ขาดเหลืออยู่ในส่วนเนี่ย ก็บ่เป็นหยัง เพียงแต่ว่าเว้าโดยอันความรวมนะ มันสามารถจะเอามาโฮมกันละบาด สามารถจะได้คุณความเป็นพระอรหันต์นี่ได้นะ ส่ำนั้นก็พอนะ คำว่าพระอรหันต์นี่นะ สาวกนี่ เอามารวมกันแล้วทั้ง 10 ทัศนี่นะ มันเพียงพอต่อการที่จะตรัสรู้เป็นพระอรหันต์ได้นะ คือการบำเพ็ญสามารถจะรู้ธรรมเห็นธรรมจนสามารถบรรลุธรรมเป็นอรหันต์ได้นี่นะ ก็เพียงพอ แต่ว่าพระพุทธเจ้านี่ ความเป็นพระพุทธเจ้านี่ ต้องบำเพ็ญให้เต็ม 100 เปอร์เซ็นต์ ทุกข้อทุกข้อ ทานนี่ก็ต้องเต็ม 100 เปอร์เซ็นต์ ทานศีล ศีลก็ต้องเต็ม 100 เปอร์เซ็นต์ เนกขัมมะ การบวช ต้องเฮ็ดให้เต็ม 100 เปอร์เซ็นต์ ทาน ศีล เนกขัมมะ ปัญญา ปัญญานี่ก็ต้องเต็ม บำเพ็ญเฮ็ดไปแต่ละภพแต่ละชาตินี่ เต็มเปี่ยมให้เต็มร้อยนะ เต็มปริมาณที่สภาวะของธรรมนั้นตั้งกฎเกณฑ์ไว้ หรือว่ากำหนดไว้ว่าต้องยิ่งใหญ่ส่ำนี้ จั่งค่อยจะควร จั่งค่อยจะควรแก่การเป็นพระสัมมาสัมพุทธเจ้า จั่งซี้นะ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ วิริยะนี่ก็ต้องเต็มที่นะ ความเพียรวิริยะนี่นะ เต็มที่นะ ให้ได้เต็ม 100 เปอร์เซ็นต์นะ วิริยะ ขันตินะ ขันติก็ต้องเต็ม สัจจะ อธิษฐาน เมตตา อุเบกขา เห็นบ่ ขันติเนี่ยเพิ่นเป็นชาติที่เพิ่นนั่นบำเพ็ญจนเต็ม ชาติที่เพิ่นเป็นฤๅษีนั่น ถูกตัดหู พระราชาตัดหู พระราชากับพระเทวทัตนั่นนะ คู่เพิ่นนั่น คู่เพิ่นนั่นจองเวรกันมาสมัยครั้งแต่ปู้น จักสิว่าภพใดชาติใด จองเวร คู่กรรมคู่เวรพระพุทธเจ้าของเฮานะ ตัดหูเพิ่นขาด ยอมบ่ ใช้คำว่า เอาศัพท์ง่ายๆ แต่มาแปลใส่นะ สิยอมบ่ จั่งซี้นะ ตัดหูข้างหนึ่ง เพิ่นก็บ่ยอม เพิ่นเป็นฤๅษี พระพุทธเจ้าโพธิสัตว์ตอนนั้นนะ บ่ยอมนะ ตัดอีกข้างหนึ่ง ยอมบ่ บ่ยอม ว่าซั่นนะ พระพุทธเจ้า แต่มาสมมุติให้ฟัง บาดตัดหูดังบาด ยอมบ่ บ่ยอม เฒ่าเทวทัตนั่น สมัยตอนเป็นนั่น เป็นคนที่เพิ่นนั่น เป็นพระราชาตอนนั้น ตัดพระพุทธเจ้า พระโพธิสัตว์นั่น ตัดหูสองข้าง ตัดหูดังพร้อม ตัดขา ตัดแขน สิเฮ็ดให้พระโพธิสัตว์นั่น ตอนในชาตินั้น ยอม เพิ่นบ่ยอม คือชาตินั้นเพิ่นบำเพ็ญเป็นขันติ หนักที่คำว่าขันติบารมี บารมี 10 ทัศนะ ตัดไปตัดมาบาดห้วย เลือดมันไหลออกบ่เซาบาดนี้ มรณภาพ ตาย ฤาษีนั่น พระพุทธเจ้าโพธิสัตว์นั่น ตาย นานาชาตินั่นจะค่อยเต็ม เต็มที่บารมีที่ว่าขันติ ขันติบารมีเต็มขึ้นมานะ บำเพ็ญขันติเต็มชาตินั้นนะ เต็ม ของเฮาบ่ทันได้ถึงขนาดนั้น อดทนส่ำเจ็บขานี่ โอ้ย ไกลแฮงกับการตัดหู ตัดดัง ตัดแขน ตัดขา เพิ่นบ่ยอมเลย เพิ่นบ่ลุกบ่หนีไปไสเลยนะ ตัดก็ตัดไปนะ ยอมสละเลือดและกายนี่ ให้แก่ธรรมที่เพิ่นถืออยู่ในขณะนั้นนะ เฮ็ดไป ของเฮาน่ะ เอาส่ำที่นั่งเนี่ยบ่ลุกบ่ติงนี่ ส่ำนี่ก็ โอ้ย ก็บ่แฮงแล้วนะ คันเฮ็ดได้ส่ำนี่ก็ถือว่าดีแล้วนะ สิไปตัดหูปานนั้น จั่งค่อยอาตมาว่า ย้านมันแล่นหนีตั้งแต่พุ้น เด้ อันเขาเจ้าขู่พุ้นนะ เจ้าสิยอมลุกบ่ สิมาหานั่งเอาหยังอยู่นี่นะ คันบ่ลุก คันบ่ลุกหนีนี่ ห้วย ตัดหูเด้ ว่าซั่น อาตมาว่าได้ยินส่ำนี่ อาตมาว่า โอ้ย ยอมแล้ว ยอมแล้ว บ่นั่งดอก จั่งซี้นะ ลุกแล้วนะ คือพญามารมาข่มขู่ข่มขวัญ ก็ยอมแล้ว ยกธงขาวยอมแพ้แล้วนะ แต่ว่าพระพุทธเจ้านี่หาไม่ บ่ใช่แนวนั้น พระพุทธเจ้านี่คือยอมสละเลือดเนื้อชีวิตนี่บ่เสียดาย เอาขันติเป็นใหญ่ บำเพ็ญบารมีเป็นใหญ่นะ นั่นล่ะคือการบำเพ็ญของพระโพธิสัตว์นะ เฮ็ดถึงขนาดนั้น จั่งค่อยจะสามารถจะเป็นจอมคนนะ คือเป็นพระสัมมาสัมพุทธเจ้า บารมีเจ้าก็สิเต็มยิ่งยวด เวลาเผยแผ่ศาสนาแล้วบาดนี้ จั่งค่อยจะสามารถเผยแผ่ศาสนาได้ สอนคนก็จั่งค่อยสิสอนได้ คันเอาคนระดับที่บ่เก่ง ความสามารถบ่หลาย มาสอนคนมันก็สอนบ่ได้ เผยแผ่ศาสนานี่บ่ต้องเว้าถึงนะ เป็นสิ่งที่ยาก ไปโปรดคน ไปบอกคนให้มีความเห็นที่ชอบนี่ ก็ยังเฮ็ดได้ยากนะ ไปบอกโยมใส่บาตรเด้อเจ้านะ ใส่บาตรเด้อพ่อ ใส่บาตรเด้อแม่ จั่งซี้ ห้วย บางครั้งก็ชาติเดียวนี่บ่ได้เด้ ลางเทื่อก็ลูกบวช ลูกบวชนี่ก็อยากโปรดพ่ออยากโปรดแม่นะ ไปบอกพ่อบอกแม่นะ เจ้าของได้บวชไปบอกพ่อบอกแม่ ใส่บาตรเด้อแม่ เจ้าของสิได้บุญ ตายไปเจ้าของสิได้บุญ บุญสินำพาไปสู่สุคติ สู่ภพภูมิสวรรค์ ก็เว้าไป เฮ้ย มึงหามาเว้าหลาย มึงสิได้กินได้อยากบ่อยู่นี่ ก็เว้าไปแนวนั้นนะ นี่ก็เป็นแนวนี้บาดเนี่ย บอกหลายปีเข้า หลายปีเข้าไปมาเนี่ย ก็จนเอียนนะ ลูกก็ดีนะ พ่อแม่ก็ส่ำเก่านั่นละนะ คันเขาเจ้าบ่ได้เป็นสัมมาทิฏฐินะ คือความเห็นอันเดียวนั่นน่ะ บ่เปลี่ยนนะ จนตายถิ่มซื่อๆ นะ ก็บ่สามารถจะโปรดพ่อโปรดแม่ได้ว่าให้ฮู้จักให้ทานเด้อ รักษาศีลห้าเด้อ จั่งซี้นะ ให้ปฏิบัติธรรมเข้าวัดแหน่เด้อ จั่งซี้นะ มันก็เป็นสิ่งที่ยาก คันเป็นแนวนี้บาดสิฮู้จักถึงหัวอกของพระพุทธเจ้านะ ที่เพิ่นเผยแผ่โปรดสรรพสัตว์นี่ได้เป็นจักสิว่าจักเท่าใดจำนวนนั่นนะ นั่น ต้องบำเพ็ญมาหลายๆ ถึงขนาดใด เจ้าค่อยสิไปบอกคน เขาเจ้าสิเชื่อ เขาเจ้าสิฟัง เขาเจ้าจะทำตามนะ บ่แม่นเรื่องง่ายเลยนะ มาเฮามาลองเฮ็ดแนวนี้ เฮาลองเฮ็ดจักชาติหนึ่งติล่ะ ส่ำแม่แอมน่ะไปโปรดพ่อใหญ่สวยพุ้นติล่ะ สิฮู้จักโลดว่า ห้วย นะ สิได้ฮู้จักหัวอก หัวอกของพุทธเจ้า หัวอกของกันหลวงปู่ชา หัวอกของครูบาอาจารย์พระสงฆ์ที่เพิ่นพยายามจะเผยแผ่ศาสนานั่น บ่แม่นเรื่องง่ายเลย ที่ไปดึงคนเข้าวัดแต่ละคนแต่ละคนนี่ โอ้ย นะ บ่แม่นเรื่องง่ายนะ เฮาลองไปเฮ็ดเบิ่ง เฮาก็ฮู้จัก สิไปเปลี่ยนนิสัยคนนี่ โอ้ย เว้าไปเขาเจ้าก็บ่อัน เพราะว่าทิฏฐิ ใช้คำว่าทิฏฐิคือมานะ ความถือตัวถือตนนะ ว่าเจ้าของเฒ่าบ้าง ว่าเจ้าของเกิดก่อนบ้าง ว่าเจ้าของเป็นพ่อบ้าง เป็นแม่บ้าง สารพัดอย่างที่เอามาถือที่เป็นทิฏฐินะ ก็เลยบ่เชื่อ บ่ยอมรับฟังนะ ถูกชอบก็บ่สนใจ มันคาทิฏฐิที่ว่าเจ้าของเป็นนั่นเป็นนี่จั่งซี้นะ เกิดก่อนจั่งซี้นะ ก็เลยเฮ็ดให้บ่สามารถจะเปลี่ยนความเห็นนั่น ความเห็นผิดนั่นได้นะ ในส่วนนั้น นี่นะคือเหตุผล จั่งว่าบำเพ็ญบุญญาธิการ บำเพ็ญบารมีนะ คันเฮ็ดได้มันก็เป็นประโยชน์ เฮ็ดได้มากๆ ก็สร้างประโยชน์ได้หลายนะ สร้างประโยชน์ได้หลาย แต่ว่าในขณะที่บำเพ็ญ เฮาบำเพ็ญบุญญาธิการ สิเฮ็ดกองใด แต่ละภพแต่ละชาตินี่ก็พิจารณาเทียบเคียงเบิ่งเจ้าของจั่งซี้นะ สิมีกำลังใจนะ ทานบ่ ทานบ่ คันคือโยมต้อยน่ะ คือให้ทานซะ เริ่มเห็นขึ้นมาจักหน่อยจั่งซี้นะ ลาวก็ศรัทธา อาตมาเว้ายกตัวอย่างขึ้นมาประกอบนะ พอได้เทียบเคียงนะ เป็นตัวให้คิด ฉุกคิดขึ้นมานะ แต่ว่าสิน้อยหลายในส่วนนั้นก็เป็นอีกเรื่องหนึ่ง แต่ว่าพยายามยกภาพขึ้นมาให้เฮาได้เห็น พอได้คิดตาม แต่ว่าบางครั้งก็บ่ได้ถืกตรงๆ จั่งซี้นะ แต่ว่ายกขึ้นมาให้มันเข้ากับธรรมะเนี่ยที่กล่าวขึ้นมา นั่นก็คือโยมต้อย แล้วก็ศรัทธาให้ทานนะ ให้ทาน เฮ็ดอาหารนะ เกี่ยวกับเรื่องอาหาร แต่ส่วนแล้วก็จะได้ตัวนี้นะ ได้ตัวนี้ชาตินี้นะ ทานอาหาร ศีลก็บ่ปานใด ศีลก็บ่ปานใด ซื้อเลขดีใจอยู่นะ ยังอันนี้อยู่ แต่ว่าก็เป็นธรรมดา เฮาใช้ชีวิตอยู่นะ ก็บ่ได้ไปเบียดเบียนผู้ใดนะ แต่ว่าหมายถึงว่าที่เด่นขึ้นมาคือการให้ทานนะ ศีลก็บ่ปานใด เนกขัมมะการบวชก็บ่ปานใด ทาน ศีล เนกขัมมะ ปัญญา ปัญญาต้องเกิดจากการปฏิบัติแล้วก็ฟังธรรม ก็บ่ปานใด ทาน ศีล เนกขัมมะ ปัญญา วิริยะ วิริยะความเพียร นี่ก็มีอยู่ แต่ว่าก็บ่เด่นปานใด จั่งซี้นะ ไล่ไปเรื่อยๆ จั่งซี้นะ อยากรู้จักเจ้าของมีเด่นบ่ชาตินี้ เด่นตัวใดนะ แต่ละคน อาตมาก็เด่นบวช เห็นบ่ มันก็มีให้เห็นจั่งซี้ ในส่วนนี้นะ บวชนะ ผู้ใดบวชก็เด่นบวชนั่นละ เนกขัมมะ เฮาเด่นตัวใดก็เบิ่ง คันบ่ทันเด่นปานใดนี่ เห็นบ่แม่แอม บ่ทันเด่นตัวใดนี่ก็ต้องเฮ็ดไปเรื่อยๆ จนกว่ามันจะเด่นจั่งซี้นะ เด่นขึ้นมา เจ้าของที่จะใกล้กับความสำเร็จนะ แต่ว่าก็สิเอาเพียงแต่ว่าให้ได้บรรลุธรรมนะ มันก็บ่ต้องเด่นปานใดก็ได้ เอาเพียงแต่ว่ามันถึงคราวเวลาปัญญา ปัญญามันพร้อมนะ มีปัญญาพร้อมก็สามารถจะรู้ธรรมเห็นธรรมได้ แต่ว่าก็ต้องอาศัยสมาธิคือเก่า แต่ว่าก็บ่หนักแน่นในสมาธิแล้วนะ เป็นพวกสุขวิปัสสโกก็ได้ บ่ต้องเป็นชนะภิญโญ เตวิชโช อภิญญาหก ปฏิสัมภิทาจั่งซี้นะ เป็นสุขวิปัสสโก บรรลุธรรมอยู่ เป็นอรหันต์อยู่ โดยที่บ่มีเครื่องใช้ไม้สอย อาศัยปัญญาเป็นตัวเบิกทาง เป็นตัวนำพาให้รู้ธรรมเห็นธรรม หรือว่าตรัสรู้ธรรม สมาธินี่บ่ต้องไปหนักสมาธินะ เอาเพียงแต่ว่านะ พอได้ใช้นะ พอได้สามารถจะเจาะกิเลสตัณหาได้ เฮ็ดไปเจาะไป เฮ็ดไปเจาะไปจั่งซี้นะ ได้เพียงแค่ปฐมฌานนี่ก็พอนะ ก็สามารถจะเอามาเป็นพื้นฐาน เป็นบาดฐาน เป็นกำลังในการที่จะพิจารณาธรรมให้เกิดวิปัสสนาได้นะ ใช้คำว่าขณิกสมาธิก็ได้ บ่ต้องเข้าหนักถึงอัปปนาสมาธิ เป็นขณิกสมาธินี่ก็สามารถจะบรรลุธรรมได้ เอามาเป็นฐานในการพิจารณาธรรมได้นะ สามารถจะละกิเลสตัณหาได้คือกันนะ แต่ว่าบรรลุมาแล้วบาดนี้ก็สิบ่มีอำนาจ บ่มีฤทธิ์ต่างๆ นะ แต่ว่ากันโดยความเสมอกันของการบรรลุธรรมนี่เป็นอรหันต์คือกัน เวลาสร้างประโยชน์นี่ก็ได้ระดับหนึ่งนะ ก็ได้บ่หลายคือพวกเขาเจ้าบรรลุธรรมที่เขาเจ้ามีฤทธิ์มีเดช เอามาใช้ในการเป็นแขนขาอุปกรณ์ในการสอนคนนะ จั่งว่าการเอามาสอนคนนี่ ผู้ใดสามารถจะบำเพ็ญได้เป็นถึงซึ่งพวกอภิญญาหก ปฏิสัมภิทา พวกนั้นสร้างประโยชน์แก่พุทธศาสนานี่ได้หลาย เพราะว่ามีเครื่องใช้ไม้สอยอุปกรณ์ ในการเอามาใช้ทรมานคน สอนคนนี่ได้ สอนได้นะ เพราะว่ามันมีกำลังฤทธิ์ กำลังฤทธิ์ กำลังอภินิหาร ผู้ใดเว้ายากนี่ก็ใช้ฤทธิ์เข้าไปสอนนะ เข้าไปสอนนะ ใช้ดำริ ดำริแค่คิด แค่คิดแค่นั้นละ ดำรินี่ ปากเกิกเป็นใบ้ไปเลยจั่งซี้นะ มันก็เอาไปสอนคนได้ ทรมานซะก่อนเบื้องต้น ในเมื่อเขาเจ้าคลายจากความเป็นมิจฉาทิฏฐิ เริ่มยอมแล้วบัด เฮาจะค่อยสอนธรรม เว้าให้ฟังบัด เขาจะค่อยเชื่อ เชื่อเขาเจ้าก็ปฏิบัติตามนะ นี่การสอนคนคันมีกำลังของคำว่าอภิญญา หรือว่าพวกที่เขาเจ้าได้ ปฏิสัมภิทาญาณ สอนคนได้หลาย โปรดคนได้หลาย ทรมานคนได้นะ สารพัด กษัตริย์ พราหมณ์ ทุกพวกวรรณะต่างๆ นี่ สอนได้เบิด แม้แต่ผีต่างๆ วิญญาณต่างๆ นี่ก็ทรมานพวกวิญญาณต่างๆ ก็ได้ กำราบได้เบิด พญานาค พญาครุฑนะ สอนได้ฮอดพรหม เพราะว่ามีกำลังหลายนะ อันธรรมดาคืออันที่อาตมาเว้า อรหันต์ที่เป็นต้นเรื่อง คือสุขวิปัสสโกนี่ บรรลุธรรมโดยอาศัยปัญญา สมาธิบ่หลายนะ บรรลุมาแล้วก็บ่สามารถจะมีฤทธิ์มีเดช ไปเว้าให้เขาเจ้าฟังซื่อๆ เขาเจ้าก็บ่ยอมรับ บ่เชื่อฟัง บ่คล้อยตาม บ่ปฏิบัติตาม มันก็เป็นแนวนั้น จั่งว่าการที่จะไปกำราบ ไปสอนคน สอนวิญญาณ สอนพวกสรรพสัตว์ทั้งหลายนี่ คันผู้ใดบรรลุธรรม มีของใช้ไม้สอย เป็นอภิญญา เป็นปฏิสัมภิทาญาณ ไปสอนไปทรมานคนเนี่ยมันก็ได้มาก เผยแผ่ศาสนา ยกตัวอย่างเช่น คือจั่งหลวงปู่มั่นนะ เห็นบ่ หลวงปู่มั่น เพิ่นบรรลุธรรม มีคุณ ปฏิสัมภิทานุศาสตร์ ปฏิสัมภิทาญาณุศาสตร์ เพิ่นว่านะ สามารถจะสอนคน สอนพระสงฆ์ สอนพวกผีปีศาจต่างๆ ได้นะ จะค่อยมากระตุ้นพุทธศาสนาขึ้นมา ในยุคที่มันเสื่อมนะ ยุคที่ช่วงยุคหลวงปู่มั่นนี่เสื่อมเด้ พุทธศาสนานี่เสื่อม ถูกปกปิดปกคลุมด้วยคำว่าประเพณี แต่พระบวชเข้ามาซื่อๆ แต่ว่าบ่ได้ถือปฏิบัติตามธรรมะคำสอนพระพุทธเจ้า บวชเข้ามาโดยประเพณีแล้วก็มาอยู่อาศัยคำว่าพระสงฆ์ห่มเหลืองนี่ ใช้ชีวิตอยู่นะ แบบคล้ายๆ กับชาวบ้านจั่งซี้นะ อยู่บ่ได้ปฏิบัติ ศีลก็บ่ได้ถือนะ เพียงแต่ว่าอยู่ มันอยู่ง่าย อยู่กิน อยู่สารพัดอย่างหั้นนะ แล้วก็พาญาติโยมงมงายสารพัดอย่าง สมัยยุคนั้น บาดนี้มันก็เลยเฮ็ดให้พุทธศาสนานี่บ่มีผู้บรรลุธรรมเป็นอรหันต์ ผู้ที่ปฏิบัติดีปฏิบัติชอบนี่ มันบ่มีนะ เพราะว่าบ่ปฏิบัติตามธรรมะคำสอนพระพุทธเจ้า บาดทีนี้บาดหลวงปู่มั่นเพิ่นบวชเข้ามากับหลวงปู่เสาร์ จั่งค่อยได้มารื้อฟื้นปฏิบัติตามธรรมะคำสอนพระพุทธเจ้า เจ้าของมีคุณวิเศษขึ้นมา คือคุณของความเป็นอริยบุคคล บาดจั่งค่อยมาสอน มากระตุ้นพุทธศาสนาในยุคนั้นขึ้นมา บาดเนี่ยคนก็ปฏิบัติตาม จั่งค่อยสามารถบรรลุธรรมเห็นธรรมตามที่เพิ่นสอนได้ บาดเนี่ยผู้หนึ่งเว้า ผู้สองเว้า ผู้สามเว้านะ ยกตัวอย่างให้ฟัง คือผู้หนึ่งปฏิบัติตามเนี่ยก็ได้ผล ก็ไปเว้าต่อ ไปบอกต่อนะ จั่งค่อยสามารถกระตุ้นพุทธศาสนาขึ้นมา งอกงามขึ้นมาอีกนะ ยุคที่หลวงปู่มั่นเพิ่นบรรลุธรรมแล้วก็เผยแผ่บอกสอนสาวกนะ คือพวกสงฆ์และก็ญาติโยม เขาปฏิบัติตามปฏิบัติชอบ ก็สามารถบรรลุธรรมตามเห็นได้นะ มันก็ขยายวงกว้างออกไปเรื่อยนะ จาก 10 เป็น 20 จาก 20 เป็น 50 เป็น 100 เป็น 1000 ก็ว่าไป เอาไปมามันก็ขยายออกทั่วประเทศบาด เห็นบ่ มันก็จั่งค่อยสามารถที่จะมีธรรมะที่มันสามารถจะปฏิบัติเข้าถึงได้จริงตามธรรมะพระพุทธเจ้านะ คือการปฏิบัติตามมรรคมีองค์แปดนะ เฮ็ดปฏิบัติตามนะ ก็จั่งค่อยจะเป็นทางที่ถูกต้องนะ แต่กี้มันถูกปกคลุมนะ ปกคลุม เว้าก็สิว่าเว้า มันบ่ธรรมดาเลย สมัยอันยุคเก่านะ อ่านประวัติหลวงปู่กินรีน่ะ หลวงปู่กินรีเพิ่นสิเป็นนั่น อาจารย์หลวงปู่ชานะ ไปธุดงค์ ไปธุดงค์ ไปอยู่ ไปพักอยู่นำบางหม่อง บางหมู่บ้านนะ บางหมู่บ้าน เขาเจ้าพระนั่นอยู่บวชอยู่หั่นประจำหมู่บ้านน่ะ เขาเจ้าบ่ได้ปฏิบัติธรรม บ่ได้ไปปฏิบัติตามธรรมะคำสอนพระพุทธเจ้านะ เขาเจ้าก็สอนญาติโยมไปตามที่เขาเจ้าชอบใจนะ เรื่องศีลนี่บ่มีแล้ว ศีลนี่บ่มี บาดเวลาเขาเจ้าแต่งงานกัน แต่งงานกันอยู่ในหมู่บ้านนะ ออกเรือน ใช้คำว่าออกเรือน เขาเจ้าถือว่านะ จะเอามงคลนะ เอามงคลของเฮาคือการสวดมนต์ ปฏิบัติดี ปฏิบัติชอบ ให้ทาน รักษาศีล แล้วก็ปฏิบัติธรรม เฮ็ดดี ทำดี จั่งค่อยจะเป็นมงคล เห็นบ่ เฮาสวดอยู่ในมงคล 38 นะ เป็นมงคล 38 ประการ คันอยากได้มงคล แต่ว่าบ้านชาวบ้านอยู่หั่นนั่น หมู่บ้านนั้น อยากได้มงคลจากการแต่งงานกันน่ะ ต้องเอาผู้สาวนั่น เอาเจ้าสาวนั่น เอาไปให้พระน่ะนอนนำซะก่อนนะ แต่งงานมื้อแรก เพิ่นว่าเป็นมงคลนะ ให้ยาคูนั่นน่ะเป็นผู้เจิมให้ซะก่อน นั่นแหละเพิ่นถือกันแนวนั้น สมัยแต่เก่าแต่ก่อน หลวงปู่กินรีเนี่ย บัดไปพ้อแล้ว โอ้ย อยู่บ่ได้ ตัวนี้มันเป็นอลัชชีตัวนี้ เพิ่นว่านะ ฟ้าวหนี ถ้าซั่นเฮาสิเสื่อม เฮาสิหลงนำเขาเจ้า นี่ สมัยก่อนนี่เขาเฮ็ดแนวนั้นนะ นั่นคือว่าพระสงฆ์นี่บ่ได้ปฏิบัติตามธรรมคำสอนพระเจ้านะ แล้วก็สอนโยมนะ ให้เฮ็ดไปเรื่อยๆ นะ งมงายแล้วก็บ่ถูกต้อง เป็นบาปพร้อมนะ มันก็เป็นแนว แต่ว่ายุคหลวงปู่มั่น แล้วก็ลูกศิษย์เพิ่นนี่จะค่อยมากระตุ้นพุทธศาสนานี่ให้สามารถจะสว่างไสวขึ้นมานะ เฮาก็จะค่อยได้รับอานิสงส์ขึ้นมา ในยุคของเฮานี่ก็จะค่อยสามารถที่จะเอาธรรมะคำสอนพุทธเจ้าที่แท้จริงขึ้นมาศึกษาแล้วก็ปฏิบัติตาม ปฏิบัติชอบได้ เฮาก็สามารถที่จะเดินเข้าสู่ทางสายที่บำเพ็ญบารมีนะ ให้ถูกต้อง แล้วก็ได้บุญมากที่สุด ตามกำลังวาสนาของแต่ละคน บางคนศรัทธาแล้วก็เด่นในการให้ทาน ก็เฮ็ดให้มันถูก ก็จะค่อยจะได้อานิสงส์มากที่สุด สมกับกำลังหรือว่าเสียสละทรัพย์นะ ในการเฮ็ดไป ให้ไป เวลาไปเสวยผลบุญที่เกิดจากการให้ทาน เฮาก็จะได้เต็มที่ เต็มเม็ดเต็มหน่วยนะ ในส่วนนี้ การรักษาศีลคือกัน ก็เฮ็ดให้มันถูกต้องตามศีลห้า ศีลแปด ศีลอุโบสถ ในส่วนนี้ เฮาก็ปฏิบัติตามธรรมะพุทธเจ้า แล้วก็เอาประสบการณ์หรือว่าสิ่งที่ครูบาอาจารย์พระสงฆ์เพิ่นปฏิบัติมาแล้ว ชอบแล้ว เฮาก็เอามาเป็นแรงจูงใจ แล้วก็ปฏิบัติตาม เฮาก็สามารถที่จะรักษาแล้วก็ปฏิบัติได้ อานิสงส์มากที่สุดนะ ในส่วนนี้ คือเฮ็ดถูกต้องมันก็ได้บุญมากนะ คันเฮ็ดบ่ถูกต้องนะ มันก็เฮ็ดไปแล้วมันก็ได้กำไรก็บ่ได้หลาย บางครั้งก็ขาดทุนซ้ำนะ ว่าเจ้าของเฮ็ดเอาอยู่ว่าซั่น ให้ทานก็ว่าเจ้าของเฮ็ดอยู่ว่าซั่น แต่ว่าเฮ็ดบ่ถูกต้องตามธรรมะ ตามที่มันธรรมะคำสอนพระเจ้านี่นะ เฮาเฮ็ดไปเฮาก็บ่ได้อานิสงส์นะ อานิสงส์กุดเพิ่นว่า อานิสงส์ล้วน อานิสงส์กุดเพิ่นว่า ในส่วนน่ะ แต่ก่อน อลัชชีหมายถึงว่าพระที่บ่มีความละอาย ความหมายก็คือเป็นผู้ที่บ่มีความละอาย เขาสิใช้คำว่าพระที่บวชเข้ามาในพุทธศาสนานั้นบ่มีความละอาย บ่มีความละอายต่อบาป เกรงกลัวต่อบาป บ่ฮู้จักว่าเจ้าของบวช บ่ฮู้จักว่าเจ้าของบวชในพุทธศาสนานะ บ่ละอายต่อความผิดชอบดีชั่วต่างๆ นะ เฮ็ดไปเรื่อยๆ นะ บ่ได้มีความละอาย แต่ว่าศัพท์ของพระนี่อยู่ในธรรมวินัย เพิ่นสิเอิ้นคำว่าพวกอลัชชี บ่มีความละอายตัวนี้ แต่ว่าที่เว้าว่าหั่นนี่ อิหยังก็ปาปู อิหยังก็ ตัวนี้บ่เคยได้ยิน เอามาจากไส สมะ อ๋อ พระเลวพระชั่ว คันซั่นมันก็เป็นความหมายอันเดียวกัน เพราะว่าบ่มีความละอาย เพิ่นใช้คำว่าสมณะหรือว่านักบวชที่บ่ดีนะ ที่บ่มีความละอายก็หมายถึงว่าศัพท์ที่มันใช้แต่กี้มันสิว่าพวกที่บ่มีความละอายก็หมายถึงว่าพวกที่ประพฤติปฏิบัติชั่วนั่นแหละนะ เข้าใจจังซี่นะ อลัชชีนะ จังว่าอยู่ในธรรมวินัยศีลของพระนี่ 227 ข้อนี่ เพิ่นบ่ให้ไปกินแล้วก็ไปนอนไปร่วมอยู่ในพวกที่เป็นอลัชชีนะ เพิ่นปรับอาบัติ เพราะว่าเพิ่นบ่ไปอยู่ร่วม คันฮู้จักว่าพระกลุ่มนี้เป็นพวกบ่มีความละอายต่อศีลต่อธรรมนะ เพิ่นใช้คำว่าอลัชชี บ่ให้ไปกินร่วม บ่ให้ไปดื่มร่วม บ่ให้ไปนอนร่วมนะ อยู่ในธรรมวินัยมันสิมีเขียนบอกนะ เพราะหยัง เพราะว่าเพิ่นเฮ็ดป้องกัน ผู้ดีไปอยู่นำผู้ชั่ว บาดมันสิไหลไปโฮมกัน ให้เข้าใจโลดว่า โอกาสหรือว่าความเกิดขึ้นไปได้มากนะ ก็คือการที่จะผู้ดีอยู่แล้วนี่ มันสิไหลไปโฮมกับผู้ชั่วได้ง่าย แต่ว่าผู้ชั่วสิไหลมาอยู่กับผู้ดีนี่ ตัวนี้เป็นไปได้ยาก ส่ำเข็นครกขึ้นภูเขานะ ส่ำกับน้ำมันไหลลงสู่ที่ต่ำนะ ในส่วนนี้ คันผู้ดีไปอยู่นำคนบ่ดี โอกาสนะ ที่มันจะไหลไปโฮมกับความบ่ดีนั่น มันมีมากกว่า เพราะว่าจิตใจของคนเฮานี่มันสิไหลไปสู่ที่ต่ำ เป็นธรรมชาติของจิตของคนอยู่แล้ว ของสัตว์อยู่แล้วนะ มันสิเป็นแนวนั้น แต่ว่าในธรรมวินัยเนี่ย เพิ่นสิบ่ให้พระนี่ ผู้ที่ปฏิบัติดีนั่น อย่าไปกินร่วม อย่าไปนอนร่วม อย่าไปอยู่ร่วมกับภิกษุอลัชชีนะ เพิ่นสิบัญญัติไว้นะ ในส่วนนี้ เว้าเรื่องอิหยังนะ เว้าเรื่องอัน ไปเบิ่งอันนั้น แต่ว่าไปเบิ่งอันอิหยังล่ะ อันว่าสิเว้าเรื่องผี เหลือเวลาอยู่บ่กี่นาที บ่กี่นาที เอาไว้ซะก่อน เรื่องผีอันนั้น ผีเขาเจ้าเลี้ยงผีอัน ผีฟ้า ผีแถน ผีเจ้าเทียม สารพัดผี เลี้ยงผี ยายเลี้ยง แม่ใหญ่เลี้ยง แม่โตเลี้ยง บาดนี้อันหลานเห็นยายเลี้ยง แม่โตเลี้ยง เลี้ยงเห็นแต่น้อยพู้นนะ เกิดขึ้นมาใหญ่เกิดมานี่ก็เห็นลาวเลี้ยง ลาวก็จ่มม่วนอยู่หั่นแหละ ลาวสิมีหิ้งอยู่เทิงเฮือน แต่กี้มันสิเป็นเฮือนสองชั้น จุดเทียน จุดนั่น จุดนี่เนี่ย อยู่ในโต๊ะลาว บ่คือโต๊ะหมู่เด้ แต่ว่ามันสิเป็นนั่น คือจั่งอันโต๊ะกินข้าวนี่ เอามาตั้ง เอาไม้มาตี แล้วก็เอาเฮ็ดเป็นฮ้าน ใต้เทียนน่ะ ย้อยเต็มอยู่ แล้วก็ไปเลี้ยง ไปจ่มนะ จ่มคาถาอยู่หั่น แต่มันก็ฟังอยู่ จ่มคาถา จ่มคาถา แล้วก็เลี้ยง ถึงคราวเวลาอันนี้มาก็เอาไก่ไปเลี้ยง เลี้ยงผี บาดนี้หลานนั่นเห็นแนวนั้น บาดนี้ย้าน บาดนี้ เพราะว่าลาวใกล้สิตาย ยายน่ะใกล้สิตาย บาดมันมีข้อมูลมาเนาะ แนวคู่มื้อมันสมัยยุคใหม่เนาะ ข้อมูลต่างๆ มันก็หาได้ง่าย ย้านว่า เอ้า ยายลาวเลี้ยงผีแนวนี้ไว้ บาดนี้ คันแม่นลาวตายไปนี่ มันสิไปเข้าผู้ใดล่ะ มันสิผู้ใดล่ะสิไปเอาต่อล่ะสินะ ย้านมันเข้าเจ้าของ ย้านว่าจั่งว่ามันสิมาเอาเจ้าของนี่เป็นผู้สืบต่อสินะ เฮาก็เคยเห็นอยู่ว่า อาตมาเคยเบิ่งอันหนังสมัยตั้งแต่เป็นเด็กน้อย แต่โทรทัศน์ขาวดำพู้น ปอบผีฟ้าเอ้ย อิหยังก็เว้า แต่ว่าแต่กี้อาตมาเบิ่ง แม่แอมก็สิทันอยู่เนาะ สมัยแต่กี้นะ สมัยนี้จักหนังเรื่องหยังดอก สมัยที่พวกรุ่นเก่าๆ เขาเจ้าแสดง มันสิมักกันเฮ็ดหนังละครนะ ละครคล้ายๆ พวกดาวประสกนี่นะ แต่ว่ามันนั่นสิเป็นอันเรื่องอันเกี่ยวกับเรื่องปอบผีฟ้านะ แม่เลี้ยง แม่ใหญ่เลี้ยง เว้าตัวนี้เว้าหนังซะก่อน เรื่องราวมันเขาเจ้าก็เฮ็ดมาจากอันนี่นะ ข้อมูลมาจากอันประเพณีของอันของพวกภาคของเฮานี่นะ นะ แม่ใหญ่เลี้ยงปอบผีฟ้าผีแถน ถึงคราวเวลาแม่ใหญ่สิตาย ยายจะตาย ย่าจะตายนะ บาดมันก็ต้องมีผู้สืบทอดนะ ผู้สืบทอดผีเนี่ยที่ลาวเลี้ยงมา ลางเทื่อมันก็เอาลูกเป็นผู้ที่สืบทอด หรือบ่ก็เอาหลานเป็นผู้สืบทอดจั่งซี้นะ นะ เบิ่งสมัยแต่กี้แล้ว ก่อนนั่นแหละ ก่อนยายสิตาย ก่อนแม่สิตาย ก็สิพ่นน้ำลายปุ๊ดใส่ แม่นอยู่บ่ แต่ว่าเห็นแนวนั้นแม่นดีเด้ แต่ว่าเบิ่งอยู่ในหนัง ต้องเอาน้ำลาย ยายเข้าไปใกล้นะ ลาวก็ระวังอยู่เด้ แต่ว่าหมายถึงว่าระวังที่ว่านะ บ่ฮู้โต แนวก็คิดว่าเป็นยายเป็นแม่เจ้าของจั่งซี้นะ ถึงคราวเวลาสิตายก็คิดว่าลาวสิสั่งเสียจั่งซี้นะ นะ ลาวป่วยโซ ลุกบ่ได้ บาดเวลาอันเอาเข้าไปเสิร์ฟ แม่สิเว้าอิหยัง ลาวทำท่าล่อลูกไป หลานเข้าไปใกล้ๆ แล้วก็ถ่มน้ำลายปุ๊ดใส่ นั่น มันเอาเข้าไปละ เอาเข้าไปสืบต่อให้แก่ลูกแก่หลาน โดยการผ่านน้ำลาย น้ำลาย ก็ส่ำกับส่งผี ส่งผีให้แก่ผู้นี้เป็นผู้เลี้ยงต่อ แม่นสิอยากได้ รับบ่ บ่รับก็ซ่าง แต่ว่ามันถูกล็อกเป้าแล้วนะ มันสิสิง สิอยู่กับผู้นั้นบาดนะ มันสิเข้าสิงเข้าครอบงำต่างๆ ต้องได้เลี้ยงบาดนี้นะ มันสิเป็นแนวนี้ ตัวนี้เบิ่งอยู่ในหนัง ปอบผีฟ้านะ โอ้ย สมัยแต่กี้เป็นตาสยองแท้เด้ โอ้ย คือเป็นตาย้านแท้ดอก ไฟฟ้าก็บ่มีแน่ แต่กี้นะ แต่กี้นะ ไฟฟ้าบ่ทันฮู้ในบ้านเฮาแต่กี้นะ นะ มีแน่บ่มีแน่ โทรทัศน์ขาวดำ อาตมาก็ โอ้ เป็นตาหวาดเสียวนะ จำก็ไปเบิ่งหนังผีปอบมาแล้ว อาตมาเว้ากับเณรวิทย์อยู่ ทันอยู่บ่ อันผีปอบหนึ่งฮอดผีปอบเก้าแต่กี้นี่ อียิปต์ อีนางอันอียิปต์ แล้วก็อันของปอบนางนวล ยายนวลน่ะสินะ บ่ฮู้เรื่องเลย รุ่นนี้เขาเจ้าบ่เคยเบิ่งผีปอบ แต่มาเคยเบิ่งแต่ละ แต่กี้หนังกลางแปลง ไอ้พวกประจักษ์เอย พวกสารพัดนั่น อันพวกหนังกลางแปลงที่มีพวกพวกนี้นะ ปอบผี ปอบอียิปต์ บาดนี้เวลาออกจากหน้าจออันหนังกลางแปลง มันกลับมาอยู่บ้าน หรือบ่ก็ไปหั้นไปนี่ บาดนี้ โอ้ย หลอนว่าซั่นนี่ หลอนเลย ไปอยู่กับความมืดแล้ว โอ้ย คึดฮอดแต่อียิปต์ อียิปต์น่ะมันหยิบใส่ จก จกดาก แล้วก็ไปคึดเห็นอัน ไอ้ยายสีนวลนี่กินไก่อยู่ในรกหั่น กินไก่ คาบหัวไก่ คาบโตไก่กินอยู่ในเล้า กลางคืนมาน่ะนะ ไฟฟ้าบ่มี ลาวไปนั่งกินไก่อยู่ผู้เดียว อยู่ในใต้เล้า ใต้นี่ คนไปพ้อเลย โอ้ย ขึ้นมา เลือดเต็มปากอยู่ ไส้ไก่คาปากลาวอยู่นั่น ภาพนั้นที่มันมาเตือนเฮาบาดนะ เตือน โอ้ย คันไปอยู่หม่องมุมมืดนั่น หม่องที่มันบ่มีไฟฟ้านั่น คันคือคุมื้อนี้ก็คือจะไปกรีดยางเนาะ ไปกรีดยางอยู่ผู้เดียวบ่ติน่ะ คันมันติดตาปานใด โอ้ย กรีดยางปานใดบาด ลางเทื่อลาวมานั่งอยู่แถวนี้ เฮ็ดจั่งใดน้อบาด จั่งซี้นะ คาบไก่กบอยู่หั่นน่ะ โอ้ย จักสิไปแนวใดนะ นั่นหมายถึงว่ามันติดตา ติดตานะ เว้าเกริ่นซื่อๆดอก เกี่ยวกับเรื่องผี แต่ว่ามันสิมียาวกว่านี้ มันสิบ่จบนะ เว้าไต่เตือนไว้นะ มันสิมีอีกหลายอยู่นะ เกี่ยวกับเรื่องไปเบิ่งมา ไปหามา เอามาเว้าสู่แม่ออกฟัง เป็นเรื่องเกี่ยวกับเรื่องผีนะ ตัวนี้ได้เฉพาะกับอันในละครซะก่อน แต่ว่าตัวจริงเดี๋ยวสิเว้าสู่ฟัง ศีลต่อๆไป คันบ่ลืมนะ ว่าหั่นไปถามมัน ไปวัดถ้ำ งานปฏิบัติธรรม คุยกับครูบาโส แล้วเว้าเรื่องประสบการณ์นี่ ผีดึงขาลาวให้ฟังอยู่นะ ผีดึงขา อยู่วัดตำแยบ่ เขาเอากระดูกอันนั้น กระดูกอิหยังดอก ตายแล้วเอาไปใส่กระดูก เอาไว้ที่กุฏิ เอาไว้อยู่ห้องเก็บของหั้นนะ บ่เอาไปฝัง อาจารย์ไส้ บ่เอาไปถิ่ม ที่มันเจ้าของเขาเจ้า หรือว่าญาติพี่น้องเขาเจ้านี่ก็บ่เอาไปง่าย ก็เลยฝากไว้วัดนะ จั่งใดไปงานหลวง ไปกฐิน ไปหั้นไปนี่แหน่ มันไปฮอดวัดตำแยเดิกๆนะ ไปฮอดก็นอนจั่งซี้นะ เขาจัดให้พวกลูกวัดนั่นนะ ไปนอนอยู่หั่นเด้อ ว่าซั่นนะ ก็ไปนอนอยู่หั่นนะ เขาเจ้า ลาวก็บ่ฮู้จักดอกว่ามันมีกระดูกมีหยังต่างๆอยู่หั่นน่ะนะ แต่ไปนอนกับครูบาเทืองนี่แหละ คือคันแม่นจำบ่ผิด นอนมาเมื่อย ขี่รถหลายมันเมื่อยนะ ขี่รถหลวงพ่อพาเลาะ พาล่องหลายเลย แล่นลากกลางคืนน่ะนะ แล้วก็ไปนั่ง ไปแล้วก็ต้องไปเข้าร่วมนั่งสมาธิทำวัตร แล้วก็ฟังธรรมนะ มันก็เหงาที่พระเนาะ ขี่รถแล้วก็เมื่อยบาดนี้ ไปฮอดเดิกๆเดินๆ บาดก็มีแต่นอนติล่ะ สิไปหาสติพุทโธพุทโธบ่ได้แล้วนะ เมื่อยแฮง ลอยแอเบิดแล้วนะ นอนไปบาดนี้ บ่หลับดีแล้วบาด ผีมาดึงขาบาดนี้ ดึงขาแก่อยู่บาดนี้ โอ้ย เว้าแล้วเว้าสู่ฟังหั้นนะ หมายถึงว่าเกี่ยวกับเรื่องอันผีแก่ แก่ไปหั้นแก่ไปนี่ แต่มันสิมีวิธีการปล่อยวางโดยที่บ่ได้ตั้งใจ เข้าสู่วิชาพุทธศาสนาที่สุดยอด โดยที่เจ้าของนี่บ่ฮู้จัก บ่ได้ตั้งใจนะ สุดท้ายก็ผีจะค่อยอันบ่มากวน เอาไว้ศีลหน้าอยู่ ข้อยสิเว้าสู่แม่อำฟัง วิชาที่มันสุดยอดน่ะนะ สามารถปราบผีได้ แต่ว่าครูบาโสบ่ฮู้ตัวว่าเจ้าของปราบได้นะ สุดท้ายก็คือนั่น ลาวเฮ็ดจิตนั่นนะ ในส่วนนั้น แต่ข้อยอยากสิมาเว้าคู่กับเรื่องปอบผีฟ้า ศีลหน้าก่อน จำไว้นะ ศีลนี้พอแล้ว ไป